แม่อาย นะ ฝาง ดอยสะเก็ด แล้วก็เจียงฮาย นะ ได้ฮับฟังกั๋น ศรัทธาได้ฟังแล้วก็ขอได้โทรมาเนาะ โทรมาแนะนำสัญญาณกำเน่อ แล้วก็ฟังมาจากสถานีตังใด จังหวัดอะหยังก็บอกกำ เพื่อตี้ตังคลื่นสถานีวิทยุของเปิ้นเนาะ บ่ว่า 106.5 ของลำปางก็ดี คลื่นสีขาวเพื่อชาวประชาก็ดี และก็คลื่นวัดฝายหินนะ ท่านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ เปิ้นก็จะได้ทราบว่า สัญญาณปกตินะ ดังไปนะ ทั่วนะ ดังไปทั่ว ก็มาแนะนำรายก๋านกั๋นได้ เอาละ ในช่วงตี้สองนะ ก็จะได้นำเสนอเกี่ยวกับวรรณกรรมล้านนาเรื่องหงส์หินเนาะ ค่าวหงส์หิน ตะกี้ก็นะ อู้จ๋าภาษากำเมืองเฮา เอาธรรมะนะ มาอู้กั๋นในรูปแบบภาษากำเมือง หื้อฟังกั๋นง่ายๆ แต่ศรัทธาตังเจียงใหม่นี่ก็อาจจะบ่คุ้นกับสำเนียงตังลำปางนะ ลำปางนี่มันอู้ห้วนไปหน่อยเน่อ นะ แม่จะไปใก้ไปจังกั๋นแต๊เน่อนะ มันอู้ก้อมนะ บ่ใจ้ว่าโคตรใผนะ แต่สำเนียงมันเป๋นจาอี้เนาะ ละปูนบางลำปางหนา อย่างเปิ้นว่านะ ส่วนสำเนียงเจียงใหม่เนี่ยเปิ้นอู้หวานอู้ม่วนนะ ก็นะ ผิดแผกแตกต่างกั๋นไป แต่เฮาก็จาวล้านนาเหมือนกั๋น วันนี้ก็จะได้นำเสนอนะ วรรณกรรมล้านนาค่าวซอหงส์หินนะ ต่อเนาะ โยมกนกพิษ ตังฝางปู้นกั๋นเนาะ เปิ้นก็ได้ตั๊กนะ มา ศรัทธาตังใก้ตังไก๋นะ ตั๊กมาได้เน่อนะ เฟซบุ๊กไลฟ์ก็มีนะ ครูบาอาจ๋ารย์ตึง ม.ราชภัฏ ว่า ต้าน ผศ.ด็อกเตอร์ อนันต์นะ อุปสอดนะ ต้านอาจ๋ารย์อะหยังแหม ผศ.ด็อกเตอร์ ธนกร โอ้ นะ คนระดับผู้ช่วยศาสตราจ๋ารย์ด็อกเตอร์นึ่งนั้นนะ เข้ามานะ ทักทาย ก็ขออนุโมทนากราบไหว้สา พระอาจ๋ารย์เจ้าคุณพระปิฎกเมธี ตี้ได้เข้ามาทักทาย มาหื้อก๋ำลังใจ๋ลูกศิษย์ลูกหานะ ขอกราบอนุโมทนา ตะวานี้ก็ได้นำเสนอวรรณกรรมล้านนาค่าวซอหงส์หินนะ ตะวานี้ก็นะ อู้เถิงนะ เจ้าตุคตะนะ พระโพธิสัตว์นะ ก็ขี่หงส์หินไปยังเมืองยักษ์นะ เมืองยักษ์ไปหา ไปลงผ่อกึ๊ดว่าแม่ย่าของเปิ้นนี่จะโดนยักษ์เมืองนี่จับมาก้า อี้นะ เป๋นว่าบ่ใจ้เตื้อนะ บ่แม่นนะ แต่ก็เป๋นเมืองยักษ์นั่นน่ะนะ มีเจ้านะ พญายักษ์จื้อว่าวัสสวโรนะ ปกครองอยู่ มีลูกสาวงามจื้อว่ามุขวดีเนาะ หันนะ เจ้าหงส์หิน เจ้าอันโพธิสัตว์นี่ก็เปิงอกเปิงใจ๋ว่า โอ้ อันนี้เป๋นคนมีบุญญาธิก๋าน เป๋นพระโพธิสัตว์แล้วนี่นะ เพราะว่าสังเกตตี้ไหนนะ ฝ่าเท้านะ สุมาเต๊อะ ฝ่าเท้า องค์ตี๋นเปิ้นน่ะ มีก๋งจักรอยู่นะ ถ้าลูกใผหลานใผเนาะ มีฮูปก๋งจักรเนี่ย เปิ้นว่าเป๋นคนมีบุญนะ เป๋นพระโพธิสัตว์มาเกิดนี่นะ ทีนี้ก็ยกลูกสาวหื้อนะ ยกลูกสาวหื้อ ตะวานี่ก็เปิ้นอู้เกี้ยวกั๋นเนาะ อู้เกี้ยวถ่อมเนื้อถ่อมตั๋วกั๋นนะ ระหว่างเจ้าบ่าวเจ้าสาว วันนี้เรื่องราวจะเป๋นจาใด เจิญศรัทธาได้ติดต๋ามฮับฟังวรรณกรรมล้านนาค่าวซอหงส์หิน บทตี้ 9 อ่ะ วันนี้เนี่ยก็ได้ฮู้ละว่าเป๋นเสียงของใผเนาะ ศรัทธาญาติโยมตังหลาย เป๋นว่าไปค้นมาละ ต้นเสียงคือต้านอาจ๋ารย์พระ เห็นก่อ พระอาจ๋ารย์สิทธวัฒน์นี่นะ จื้อเปิ้นนะ พระอาจ๋ารย์สิทธวัฒน์ ปัญญาวัฒโก เป๋นผู้ช่วยเจ้าอาวาสวัดสันก๋ำแปงหลวงนะ อำเภอสันก๋ำแปงนะ อันเนี้ยคือเจ้าของตี้เปิ้นได้เป๋นอันเอาลงในยูทูบเบอร์ไว้เนาะนะ ค่าวซอหงส์หินนี่นะ ไปสืบมาละ เป๋นว่าเสียงของต้านอาจ๋ารย์เปิ้นนะ ก็ขอขอบพระคุณเนาะนะ ก็ถือขออนุญาตโอกาสนะ นำมาเผยแพร่หื้อกับศรัทธาตังหลายได้ฟังกั๋นเนาะ เพื่อได้เกิดอรรถประโยชน์เป๋นธรรมะเปื้อประยุกต์ใจ๊ในชีวิตประจ๋ำวัน เอาละ ก็ขอเจิญท่านตังหลายได้ฮับฟังค่าวซอหงส์หินบทตี้ 9 เป๋นลำดับต่อไป ราชา ค่าวหงส์หิน บทตี้ 9 นพสุนทร ต่อก่อนบาทเก๊า ติดต่อเข้าตี้บทอัฏฐัง จะกลับปอกไว้ต่อส้นบทหลัง สำนวนยังบ่หมดเรื่องถ้อย ยากวิสัยปันไหมต่ำต้อย ปัญญามีบ่นัก เก็บริบรอมเอามาจี้จัก ปอฮู้เรื่องถ้อยเดิมอ่อน บ่เพี้ยนเรียบร้อยเฮียงหานอักษร บ่ใจ้สุนทรโวหารมากกว้าง ส่วนเจ้ากุมารได้สมโสสัง กับยอดนารีลูกเต้า กั๋นรัตติยาเป่งขึ้นยาวๆ สังเวชเจ้าผานี เหตุจักได้ปัดแม่ดวงสะหลี มุขวดีวันนี้เตี้ยงมั่น ปะกั๋นวันเดียวรีบเลี้ยวจ่อคัน เหมือนบ่ห่วงปันตี้ฮัก แล้วก็ผ่าใส่จูบจมพระพักตร์เมียมิ่งแก้วเตวี ว่าเจ้าตี้ฮักอย่าเศร้าหมองสี มุขวดีก้อยอดอยู่ท่า เพราะก๋านตางไปปี้มีปายหน้า จะขอลาไปสืบเซาะหาอัยยิกาแม่นายเลียบเลาะ บ่ฮู้ว่าบ้านเมืองใด จักประจวบพบตำบลไหนๆ ก๋ำหนดวันไปยืนยาวบ่น้อย ใจ๊จักนายแนงตี้แป๋งใจ๋ฮ้อย ก็ยอดใจ๋คอยปี้จั๊น กั๋นพบแม่นายต๋ามเมืองเหล่านั้น จะปิ๊กปอกพายมาเอา ธิดาลูกยักษ์ลวดหม่นหมองเหงา ว่ายอดองค์เล่าสังปอปุณอัน จักรีบไปไหนด่วนเร็วขอคัน มาตัดตุ้มบันง่ายล้ำ นึกว่าจะต๋านาบุญจ้วยกำ ได้ปะพบเจ้าบุญมี จักมาละไว้หื้อโศกโศกี หนีจากไปหื้อตุ๊กข์โศกเศร้า สมน้องว่าเป๋นเมียหางห่อข้าว ตี้องค์เฮายังพัก ปากน้องก็สมใจ๋องค์ก็ตัด บ่ผิดแผกด้วยวาตา จักมาละน้องนอนกิ๋นน้ำต๋า บ่ฮู้วันมาก๋ำหนดตี้แจ้ง น้องจักหิวหนบ่ฮู้เหือดแห้ง หาตี้แป๋งกู้ซ้อน ใค่มีผัวก็หวังสุขย้อน จักละขว้างข้าหนีไป เจ้ากุมารน้อยก็ตอบผาใส ว่ามโนในดวงใจ๋แห่งข้า บุญมีบ่ต๋ายก็จักหันหน้า ปี้บ่ตุ้มลากว้างน้อง เพราะก๋านจ๋ำเป๋นมาจากเต๊ดต้องเมืองมิ่งฮ้องพระราง ได้ฮับธุระแข็งแฮงอาสา จักเสียวาตากับองค์ป้อเจ้า ในหัวใจ๋ก็ใค่ในเบ้า หื้อเป๋นปิมเดียวหลอดน้ำ บ่ได้คืนแฝงเจ้าบัวกับจ้ำ บ่คืนปอกกำพาลา เจ้าน้องฮักอย่าโศกโศกา ปี้จักคืนมาปอกปิ๊กหาเจ้า น้ำต๋าไหลนองในหว่างเบ้า ตังสององค์เฮาสังฮักกั๋นว่า เสวยพุนจาเมี้ยนพัก ย่ำเบี่ยงขึ้น 3 โมง ก็เข้ากับนกด้วยต๋ามประสงค์ สังปิตุรงค์ต๋ามมีเรื่องถ้อย วัสสาวโรก็มีใจ๋ฮ้อย ว่าเสียดายพลอยแก่นเพชร ป้อมอบบุตรีหื้อเสี้ยงสำเร็จ ตังผาสาทสร้อยเวียงวัง อยู่ 2-3 มื้อ ปอหื้อเขาหัน นี้จักรีบปั้นไปเดี่ยวด่วนสั้น หื้อรีบกลับมาตางนี้เป๋นมั่น เพราะก๋านตังไปหนีบเน้น กั๋นปิ๊กมาอย่าได้หลีกเว้น หื้อกึ๊ดรอดด้วยเมียแป๋ง ลูกฮักป้อนี้เหมือนดังดวงแสง ซ้ำได้แดงมาแป๋งขอดห้าง จุ่งกึ๊ดไปยาวสาวเอายืดกว้าง อย่าทิ้งไว้ตอดเสียดาย แล้วถวายโจคพร้อมปอนดีแถมหลาย หื้อจอมองค์จายปันปิ๊กปอกฮ้อง สะปะกังวลอย่าหื้อเต๊อะข้อง สิ่งใดมีตี้ค้าง จักก่อไปเต๊อะพระเจ้าจ้าง หื้อเร็วรบได้ปันมา เจ้ากุมารน้อยก็ขึ้นหงส์พา เสด็จลีลาเวหาตองเต้า พัดตาสินเวียนแวดป้อเจ้า สามทีเลยเลียบเลาะ ต๋ามวิสัยเดินไปสอดเซาะ บ่ฮู้แห่งห้องหนใด กุมภัณฑ์กันดะบุรีหนไก๋ เซาะสอดไปบ่ปะจวบเข้า เถิงเมืองกุมภัณฑ์ดงดันแอ่วเต้า ผ่อเล็งลงลุ่มปื๊น หันวิมานบ้านจองครึกครื้น ใสสว่างเหลี่ยมปายปัน สังเกตตั๊กก็ดูคล้ายกั๋น ตี้ได้หันมาเมืองนางน้องเน่า มุขาวดีอันเป๋นลูกเต้า วัสสวโรก่อนนั้น บ่มีก๋ำแปงประตู๋ลืบจั๊น คือห้อมล้อมตางใด ล้วนแต่ป่าไม้เป๋นตี้อาศัย ไก๋เมืองคนมนุษย์แหล่งล่า โพธิสัตว์ต๋นบุญแก่กล้า ก็จักยนต์ลงตี้นั้น เมืองกุมภัณฑ์ทราบแจ้งฮู้สัน ก็ขึ้นสู่ห้องผังตอง ปะหันลูกยักษ์บุญจักสยอง นวลละอองผิวใสอาดอ้าง เหมือนกินนารีอันเดินเลียบข้าง เกาะสายธารแอ่นฟ้อน ผิวขาวเขียวเหมือนหอยมุกซ้อน ยวะหยาดเขี้ยวฟันดำ กิ้วก๋งก้อมวาดวงต๋าคำ เกศาดำเหมือนแสงแก้วเข้า ฮิมปากก็อ่อนเหมือนมอนบ่าเต้า สุกแดงงามเลิศล้ำ เนื้อตั๋วก๋ายบ่มัวมืดจ้ำ ผุดผ่องเสี้ยงก๋ายา สว่างพระพักตร์แก้มกลางหูต๋า หาตี้เตียมเปียบเต๊ะบ่ได้ กั๋นแลเนตรจักก็วับวู่ไหม้ เผาเผาในลวด ลุกสัตตาหัน ปอลืมสว่างตุ๊กเมาเบิ่งเงอคนงาม กุมภัณฑ์ฟั่งฟ้าววิ่งเข้ามาถาม ลุกนิคมขามเมืองใดต้องเต้า ขึ้นมาหาสั่งในผาสาทเจ้า ใจ้เจ้าเดียวต่างเจื้อ จักมาจู๋หื้อกิ๋นเลือดเนื้อ ลือว่าอั้นสันใด เจ้ากุมารน้อยตอบถ้อยผาใส ว่าใจ้คนใดสามานแอ่วเต้า เฮาก็หากเป๋นโพธิสัตว์เจ้า ไขสำเนาวัตตะ บอกต๋ามก๋านตี้มีธุระ หื้อฝ่ายเบื้องกุมภัณฑ์ ต้านก็เลือดเนื้อหากมีเหมือนกั๋น จักฉันเนื้อเฮาก็บ่ควรล้าง พญากุมภัณฑ์ได้ยินกล่าวอ้าง ว่าเป๋นกุมารหน่อฟ้า ก็หันจริงเจิญไปบ่จ๊า นบกราบไหว้สมปาน เจิญขึ้นนั่งนิดแต้นปัลลังก์ก๋าน ในหอวิมานสำหรับตี้เฝ้า แล้วว่าบุตราแห่งข้าพเจ้า อยู่โพธากัณฑ์โปราณะ แม่นวาสนาจักนั่งพระราพฤกขาเถื่อนกว้าง ก็จักถวายหื้อเป๋นเปื้อนข้าง สำอางองค์ฮ่วมฮัก เจิญพระองค์ก้อยหยุดยั้งพัก จักดาค่ำเข้าราตรี หื้อหายเหนื่อยล้าแม่นจักลาหนี ส่วนพระผู้มีก็ฮับถูกต้อง เฮาก็กึ๊ดใจ๋เป๋นสองฝ่ายห้อง จึงจักเดินมาแคว่นคาย เซาะหาแม่นายตี้ผียักษ์ฮ้าย ลักต้องพ่ายปาไป ข้อนึ่งก็กึ๊ดตี้ในหัวใจ๋ ว่าจักแอ่วไปเซาะหากู้ข้าง นี้เป๋นแต่กรรมสองเฮาได้สร้าง ปางก่อนมาล่วงแล้ว ได้มาพบหัน บ่กล้ากาดแก้ว ขอเป๋นกู้แก้วสุวรรณ ขอบำรุงยศจ้วยทศกัณฐ์ พญากุมภัณฑ์ยอกรใส่เกล้า ฝ่ายพระบุตรีนารีลูกเต้า อยู่ปายในตี้ลับ แอบอิงฝาตี้ฮิมป่องทับ แลลวดเจ้ากุมาร ได้ยินวาทะ กึ๊ดว่าได้ก๋าน คงได้แต่งงานวันนี้เตี้ยงมั่น นึกในใจ๋ต๋าไหลสอดดัน ว่าสมภักดิ์งามแช่มช้อย ฟู่สังขันสลิดเลี่ยนม้อย ลอยเมฆฟ้าลงมา งามเลิศล้ำเหมือนดังเรขา เหมือนอินตามาหลอมหล่อเบ้า สมเปิงเป๋นโพ พธิสัตว์เจ้า เหมือนเหล้าคำลูบเนื้อ ฟั่งเข้าไปขอ บ่ได้ลังเตื้อ เจิญป้อเจ้ามานาย เจ้ากุมารนั้นลูกฮักเปิงใจ๋ ขอภูวนัยอย่าขัดห่วงห้าม มีแต่ลูกสอนกั๋นบ่มีดาม ตี้ไหนจักยิงทะลุ หมากม่วงสุกใส อย่าหื้อจ้ำจุตกจากต้นลงดิน กั๋นเสียบอบจ๊ำใผจักมากิ๋น ขอจอมภูมินทร์ร่ำเปิงถี่ถ้อย พญากุมภัณฑ์ปะขวัญลูกน้อย ธิดาแป๋งลูกฮัก ว่าป้อกึ๊ดใจ๋มาเมินแต๊ ตั๊กใค่หื้อลูกเต้าเป๋นเฮือน บ่ถ้าลูกฮักเจ้ามาตักเตือน จักมีเหย้าเฮือนวันนี้แม่นพลัน แล้วปงอาชญารีบเร็วขอขัน หื้อเสนาตันเป่าฮ้อง หมู่กุมภัณฑ์หื้อเร็วรีบพร้อม จักทำขวัญเจ้าสององค์ ให้สำเร็จด้วยดังประสงค์ ต๋ามโขงฮิมเวียงหื้อมาพร้อมถ้วน 3 โมงเย็นบ่ายเข้ามาจวน วันนี้แม่นลาภา กั๋นเถิงค่ำพลบก็วิวาหา สองราชาหื้อเป๋นกู้แอม หมู่กุมภัณฑ์ก็มาพร้อมแน่น ต๋ามฮับสั่งบัญชา กั๋นว่าแล้วก๋านวิวาหา สัก 4 ทุ่มก้า ก้องยามย่ำเข้า ส่วนธิดาก็ปาองค์เจ้าเข้าหอนางเหล่า นั่งนิจจุลกันธา นั่งแอ้มเสี้ยมชิดหิมตี้ใก้ป่าตาง เจ้ากุมารน้อยก็คดมาหา เอาหัตถาองค์ลูบหลังหน่อเนา กุมารีบุตรีลูกเต้า ธิดาแป๋งแห่งเต้า ว่าวันนี้นา เพราะบุญจักน้าวนำจ่องหื้อมาเติง บ่ฮู้แคว่นเต้าเหมือนว่าวบินเหลิง เคิงปีกไปต๋ามลมถีบต้อง เป๋นแต่บุญบ่ผิดแผกห้อง ผังต้องนายแม่นตัด จุลกันธาฟังจ๋าตอบลัด ว่าถูกเหมือนเจ้าคนงาม ใจ้ตั้งใจ๋เซาะกู้ข้างติดต๋าม เพราะพระพายงามจึงมารอดข้า เสือขบงัวกั๋นจักหนีหน้า บ่สมเปียกข้าโค้งฮ้าย ส่วนเจ้ากุมารเลยลวดยิ้มย้าย หยิกปากเจ้านารี ว่าจ้างสอนเลาะนาดีใค่ตี๋ ฟู่ดีๆ เก็บมาตอบสาย ไก่ 2-3 เดือนอดสาต้องพ่าย เพราะหวังได้นายตี้ฮัก นับเอาแม่นายมาเป๋นสื่อจัก หื้อมีจ่องอั้นจักมา ยังบ่หันฮักว่าลมจักหา จุลกันธาน้องบ่ใฝ่ข้อง เก็บเอาความจริงมาคืนตอบต้อง กั๋นสีนวลฟองบ่ฮัก ก็หลับใส่ยา อย่ามาปากตั๊ก จักอยู่นี่คนเดียว จุกันทารสแม่มอนต๋าเขียว เหลียวกอดเอา เจ้า น้องฟู่ร้องใจ๋พระองค์จอมเหง้า ใจ้ว่าน้องเยาว์บ่ฮัก คนในโขงกุมภัณฑ์กัณฑัพ บ่ฮักเต้าเจ้าองค์จาย อยู่เถิงเมืองยักษ์ยังถ้าพักหมาย สายตี้แป๋งมนุษย์แหล่งล่า พาราณสีมาเป๋นผัวข้า ติหัวบ่กุงจั๊นฟ้า ผู้ผาใสไปมาตอบต้า ยิกหยอกเล่นปิ๊งเขียว เกิดกามะฮ้อนแปดไฟแสนเปลว เหลียวกอดคอน้องฮักไว้มั่น สองสงวนสองเกี่ยวกอดฟัน ใส่ยานอนหนีบเน้น ก๋านสงสารนางบ่หลีกเว้น ยอมผ่อนหื้อนงทัน ในคืนนั้นบ่งีบหลับฝัน เกี่ยวกอดบันยียวนม่วนเล่น จ๋นรุ่งไว้ทีนกบินลาเต้น ออกก่อนหังสะเซ้า สายอรุณเปล่งขึ้นยาวๆ จิ่งสั่งเจ้าจายาง ว่าในวันนี้กันนาฬิกา 3 โมงมาสู่แต่เตี้ยงเข้า ปี้จักขอลาไปต๋ามแม่เฒ่าตี้เมืองไพรเขตยักษ์ แล้วจักขึ้นมาหาเจ้าตี้ฮัก ก้อยอดอยู่ถ้าก้อยมา ส่วนนางนาฏน้องแม่น้องน้ำต๋า กาปาตาองค์พระตี้ไหว้ ว่าจักอยู่กิ๋นกับใผหรือได้ แต่จักอาลัยตี้ฮัก ยังบ่ฮู้หนต๋ำบลเมืองยักษ์ อันฮักแม่เจ้าไปนาน จักมาละน้องหม่นหมองสันฐาน กันพระภูบาลหนีไปจากข้า น้องคงจักต๋ายบ่หวังหันหน้า เมื่อปิ๊กคืนมาปอกไว้ อยู่คืนเดียวก็จักพรากย้าย หื้อน้องอยู่ถ้าก้อยกอง เปิ้นว่าเหล็กกล้าคมเมื่อฝนทอง ยังบ่ตันลองจุบแล้วก็เปิ้อ เจ้านัดสั่งจาฟู่มาแก้เก้อ ว่าจักคืนมาไขว้ซ้ำ อันนึ่งว่าป่ากั๋นบ่มีน้ำ จักอยู่ได้ฉันใด กันไปหันน้ำนาฏฟองใส คงตอดอาลัยน้ำน้อยบวกตื้น จาดบอกไฟกันได้ขังขึ้น บ่ห่อนตกลงเก๊ากาง น้องจักขอต๋ายก่อนยังบ่ฮ้าง ขอฝากศพเจ้าเพลิง ก็สมวาทะเจ้าว่าว่าวเหลิง น้องมาล่ำเปิงเมื่อฟู่กั๋นเล่น เท็จก็เหมือนจริงเจ้าไหม้แพร่เส้น ซ้ำเป๋นยักษ์เย็นต่างค่าย กันได้ไปเหมือนจักบ่ไหว้ ปิ๊กปอกพายคืนมา เจ้ากุมารน้อยตอบถ้อยวาจา จุลกันธาตี้ฮักแห่งข้า ปี้บ่ทิ้งตุ้มเจ้าจั๋นดันฟ้า ปิญาภาตี้ฮัก หอบกับอกจูบจมพระพักตร์ ว่าอย่าโศกเศร้าวิงวอน อยู่ตกต่างค่ายข้ามด่านเขาคอน อดสาคำดอนมาเถิงต้องเต้า ก็เพราะปี้หวังได้นา เป๋นจายาฮ่วมฮัก ยังก้อยอุดมสมความใฝ่มัก ขอได้ฮ่วมเสี้ยงจีวัง เจ้นจีวิตบ่มิดอัตตัง ปี้บ่ลืมยังน้องฮักแห่งข้า นี้ก๋านจ๋ำเป๋นจักไปปายหน้า เพราะฮับอาชญาเปิ้นใจ๊กั๋นปิ๊กมา จักปาน้องไท้เมืออยู่บ้านเมืองคน ลูบหลังสั่งน้องตี้ในหอโขง แล้วพระจอมองค์ก็ออกจากห้อง มาสั่งปิต๋ายังเตียงเต้นต้อง วรรณคำนั่งนบ บอกอาก๋านจบเสี้ยงเมี้ยนครบ บ่ผิดแผกอันต๋ามราย กุมภัณฑ์ป้อเต้าซ้ำสั่งแถมหลาย กันได้แม่นายปันป้อเต้า จุลกันธาอันเป๋นเมียเจ้า เกิดก๋างอุราป้อไท้ บ่แหนมฮักษาระวังห่วงไว้ หวังเปิ้งเจ้าบุญมี หื้อกึ๊ดยอดน้องหน่อนงสะหลี ป้อจักปาตี้ฮักษาไว้ถ้า พระบุญเรืองจักไปปายหน้า จุ่งมีฤทธีเตจะไปรอดเมืองใด หื้อมีไจยะยมยอบเข้าหาองค์ หื้อผาบยักษ์ฮ้ายพงไพรตังกลม หื้อสมนิยมป้อนี้จูท่าน หื้อกึ๊ดใจ๋เถิงลอดเติงเมืองบ้าน ตังนาฏน้องมิ่งเมียแปง แม่ขาวสอนแดง ก้อยฟังแถมเต๊อ นิยายยังปะเลอบ่บกบาง ขาดแห้งเต๊าเต๊อ ก่อนติดต่อไปก่อนแล วรรณกรรมล้านนา ค่าวซอเรื่องหงส์หิน บทตี้ 9 นะ ก็ได้จบลงไปแหมต๋อนนึ่งเนาะ ก็ฟังแล้วเป๋นจาใด สรุปหื้อกั๋นฟังพ่องก็ได้เน่อ มาแลกเปลี่ยนกั๋นก็ได้ ฟังแล้วได้ธรรมะอะหยังพ่อง ก็โทรมาบอกกั๋นได้เน่อ รายก๋านสิริธรรมกำเมืองนะ โดยพระครูสิริธรรมบัณฑิต 064-949-5999 นะ ต้าน ผอ. สถานีวิทยุคลื่นสีขาวนะ ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เมตต๋าได้ลิงก์สัญญาณก็เข้ามานะ ฟังในเฟซบุ๊กไลฟ์นะ ต้านอาจ๋ารย์พระครูเปิ้นก็บอกว่าชัดเจนดีครับ กราบขอบพระคุณตี้หื้อก๋ำลังใจ๋ สำหรับ นะ ค่าวหงส์หินนะ บทตี้ 9 นี้ก็ปรารภเถิงนะ พระโพธิสัตว์เจ้าเนาะ นะ ได้แต่งก๋านแต่งงานกับนะ ลูกพญายักษ์วัสสวโรนะ เมืองตี้หนึ่งนะ เมืองตี้หนึ่งอยู่นะ นะ ก็ลงมานึกว่าแม่ย่าของเปิ้นจะโดนยักษ์นะ เมืองนี้จับมา เป๋นว่าบ่ใจ้ แต่ซ้ำนะ มีโจค มีโจค ได้สัตว์สองตี๋น ก็ได้แต่งงานกับลูกพญายักษ์วัสสวโร จื้อว่ามุขวดี แต่งก๋านแต่งงาน อยู่ตวยกั๋นได้นะ คืนเดียวก็หา แค่คืนเดียว ก็ขอลวดลาไปนะ เจริญปอน แม่สายเจ้า เจ้า แม่หยัง แม่หยังเจ้า แม่ฟังอยู่ แม่น้อยใจ๋ แม่หยัง น้อยใจ๋หยังแม่ น้อยใจ๋หน้าใครๆ เออ นึกว่าน้อยใจ๋พระอาจ๋ารย์ ใจ้ละ น้อยใจ๋อะหยัง ใจ้ น้อยใจ๋ยังไง ก็ไปหาหมอยังบ่กะ เออ ต๋าไปหาหมอยังกะ เออ เออ น้อยใจ๋ฟังซอเนี่ยกะ อ๋อ ฟังซอ เออ เออ น้อย เออ น้อยใจ๋ไปตวยซอเอ้ยล่ะ เออ ฟัง จ้ะ เออ นึกว่าน้อยใจ๋อันพระอาจ๋ารย์ออกรายก๋านบ่ม่วนอี้กะ เออ เออ ม่วนจ้ะ เออ เออ แม่ม่วนจ้ะ แม่หยังก่อเนี่ย แม่หยังก่อ แม่จื้อหยังก่อ สุมาเต๊อะ แม่น้อยจ้ะ แม่น้อยตาโฮกล่ะ เออ เอา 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 เออ เดี๋ยวเมมเบอร์ไว้ก่อน แม่น้อยตาโฮก สาธุ เจ้า แม่เป๋นก๋ำลังใจ๋ตวยเด้อ ขอบคุณ ขอบคุณ แม่น้อย แล้วก็ เจ้า แม่ละก็ปาต๋าไปหาหมอ เออ เปิ้นเอาต๋าไปหาหมอ ก็หยังก็ตี้เป๋นตุ่มอันแหน เออ ตี้ว่าหยัง อัน เปิ้นน่ะ อันตี๋น อันตี๋นต๋าตุ่มเปิ้นเป๋นอะหยังฮู้ เปิ้นว่า แต่แม่ว่า เออ ไปเถอะ หายเร็วๆ เนาะ เออ หายไวๆ เนาะ เออ เปิ้น เออ พระอาจ๋ารย์เปิ้นได้ยินได้ฟัง ศรัทธาอันห่วงใยเอี้ย เปิ้นก็ดีอกดีใจ๋ละเนาะ เจ้า เจริญปอน แม่น้อย เจริญปอน เจ้า เจ้า อ่ะ ตะกี้ก็เถิงตี้ว่า แต่งงานกับนางมุขวดี น่ะ นอนตวยกั๋น อยู่ตวยกั๋นได้คืนเดียว เออ ลวดลาพญายักษ์ผู้เป๋นป้อเฒ่านะ บ่ทิ้งอุดมการณ์นะ บ่ปะแม่ย่าก็จะไปแหมเมืองว่ะ เจริญปอน แม่แก้ว เจ้า เจริญปอน อ๋อ ล่ะ เออ เนาะ แต่งงาน แต่งงานอยู่กับกั๋นบ่ได้ บัดนี้ เออ เนาะ ไปต่อล่ะ ไปตังหน้า นั่นกะเปิ้นมีความกตัญญูลอ เออ เปิ้นมีความกตัญญู เซาะหาแม่ย่าเปิ้นบ่ปะ แต่ก็ต้องไปต่ออะเนาะ เป๋นหยัง เดี๋ยวเปิ้นจะปิ๊กมาหาอยู่ เปิ้นว่า เออ เปิ้นว่าจะปิ๊กมาฮับอยู่ นะ เดี๋ยวอย่าบอกหื้อปิ๊กไปฮับแม่แก้วตวย นะ เจริญปอนเน่อ ขอบคุณ แม่แก้ว เจริญปอน เออ เสียงไปตังใดหมดแล้วน่ะ เออ กัดอกแหมละก้านี่ อ่ะ เออ มันม่วนดีเหมือนกั๋นเนาะ เออ อรรถรสตางภาษานี่นะ ฟังแล้วก็ เออ เกิดความฮู้สึกนะ ปีติดีใจ๋นะ กัด นะ อกกัดใจ๋นะ แตนตั๋วละครนะ แสดงว่าเปิ้นฮ้องว่าอินเนอร์นะ อินเนอร์ เจริญปอน แม่อ้อย เจ้า ไหว้สาเจ้า เจ้า แม่ ว่าจะได้ แม่อ้อย ฮะ เออ กัดอกแหมเมาะ เออ เออ กัดอยู่นี่แล้วก็ยังกัดกั๋นอยู่ นี่กะ เออ กัดอยู่นี่ยังกัดกั๋นอยู่เนี่ย โอ้ แสดงว่าเข้าถึงนะเนี่ยนะ แม่นดูเนาะ เออ เข้าถึงละครเนาะ เออ เจ้า เป๋นหยัง อันพระโพธิสัตว์เปิ้นว่าเดี๋ยวจะปิ๊กมาหาอยู่เนาะ แม่อ้อยเนาะ เจ้า เออ เดี๋ยวปิ๊กมาฮับแม่อ้อยอยู่ เปิ้นว่า เออ เฮาสมมุติ นี่ต้องคนน้ำต๋าตื้น เออ อันนี้สมมุติว่าแม่อ้อยเป๋นนางจุลคันธาเนาะ เออ เดี๋ยวจะปิ๊กมาฮับอยู่ เปิ้นว่า เออ เจ้า เออ เนาะ สาธุ ขอบคุณแม่อ้อย เจ้า ตี้ฟัง ติดต๋ามฮับฟัง เดี๋ยวฟังบัวระวงต่อเนาะ สาธุ เจ้า ฮะ โอ้ ศรัทธาฟังอยู่ตี้บ้านนะ โดยเฉพาะแม่ญิงน่ะ เออ เปิ้นอินเนอร์แต๊เนาะนะ ฟังไปตวยก็ เออ กัดอกเนาะ ก็ยังว่าเนาะ โอ้ แต่งงานนอนอยู่ตวยกั๋นนะ ได้คืนเดียวก็มาลาจะไปตังหน้า อันนี้ก็ถอดบทเรียนได้ว่า พระโพธิสัตว์นี่นะ เออ เจ้าหงส์หินนี่เปิ้นบ่ละอุดมการณ์นะ เปิ้นวางเป้าหมายไว้ว่าเปิ้นต้องก๋านจะไปตวยหาแม่ย่าของเปิ้นเนาะ แม่ย่าของเปิ้น ถ้าปะก็จะฮับปิ๊กบ้านปิ๊กเมือง เอาไปถวายป้อเปิ้นนะ เออ โดนยักษ์จับมาเมินแก่นะ สมัยตั้งแต่ตั๋วยังบ่เกิดปู้นน่ะ อันนี้ถอดบทเรียนได้ว่าเปิ้นมีความกตัญญูกตเวที ตั้งใจ๋มานะ ไปเซาะหาแม่ย่าเปิ้นก็ต้องเซาะหื้อปะ ถึงแม้ว่านะ จะมีกิเลสนะ อันนี้ถอดบทเรียนนะ กิเลสก็คือความฮักนะ ราคะเนาะ เออ เปิ้นปะกู้ปะกิม เปิ้นก็ยังบ่ละอุดมการณ์นะ ไปเมืองยักษ์ตี้นึ่งนะ ก็ขอลาป้อลาเมียว่าจะไปเซาะหาแม่ย่าเปิ้นแหม อ่ะ เมื่อตกลงเข้าใจ๋อันดีแล้วว่า เออ เดี๋ยวถ้าปะแล้วก็จะปิ๊กมาฮับนะ บ่ได้ละเน่อนะ บ่ได้ละนะ แต่ก็กั๋วเอาไปตวยก็จะลำบากเนาะ หื้ออยู่นี่ถ้า เดี๋ยวจะปิ๊กมาใหม่ ปรากฏว่าไปเมืองตี้สอง ก็นึกว่า โอ้ อันนี้ละก้าเมืองตี้ยักษ์จับแม่ย่ามา ก็เลยเหาะลงไปผ่อ ก็เป๋นว่าบ่ใจ้ ก็เหมือนกับเมืองแรกเหมือนกั๋น ปะพญายักษ์นะ พญายักษ์นี่ก็ โอ้ อันนี้มันลูกเต้าเหล่าใผ เป๋นใผมา โอ้ มันเป๋นมนุษย์เนี่ย มาเลาะ มาเอาเหยื่อมาหื้อเฮากิ๋นแล้วนี่ เปิ้นเล่าความหื้อฟัง เกิดศรัทธากั๋นนี่นะ เกิดความศรัทธานะ ศรัทธากั๋น แล้วก็ อัน ยกลูกสาวหื้อแหมเมาะ นะ โอ้ ดีละ ดีละ มา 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 หันเป๋นคนมีบุญญาธิการ เดี๋ยวจะยกเมืองหื้อ ไปบ่ปอแถมลูกสาวหื้อคนนึ่ง จื้อว่านางจุลกันตา ถ้าเป๋นภาษาไทย จุลคันธา อี้เนาะ เป๋นกำเมืองจุลกันธา นะ จุลคันธา นะ ก็ยกลูกสาวหื้อแหม นอนตวยกั๋น แต่งงานตวยกั๋น อยู่ตวยกั๋นได้คืนเดียว แจ้งมาก็ลากั๋นแหมเมาะ เพราะว่ายังบ่ปะแม่ย่าเตื้อ ก็อู้ลักษณะกำเดียวกั๋นนะ ว่า บ่ได้ตุมได้ละเน่อ เหียนะ บ่ได้ตุมได้ละเน่อน้อง เดี๋ยวปี้จะปิ๊กมาฮับอยู่นะ จะปิ๊กมาฮับอยู่เน่อ เนี่ย ศรัทธาญาติโยมตังหลาย อันเนี้ยกิเลสตั๋วตี้สองก็ราคะเหมือนเดิมน่ะ นะ มาหล่อ มาหล่อต๋าหล่อใจ๋เนาะ หื้อลุ่มหลงเกิดโมหะ แต่พระโพธิสัตว์นะ เจ้าหงส์หินก็บ่ละอุดมการณ์ ยังมีความกตัญญูกตเวที มีสัจจะวาจ๋านะ มีสัจจะยึดมั่นนะ ในสัจจะว่า ต้องก๋านจะไปเซาะนะ แม่ย่าหื้อปะนะ ก็จะเอาปิ๊กนะ เมือง แล้วก็เลยบอกลา แล้วก็หื้อความหวังไว้ว่า ถ้าปะแม่ย่าแล้วนะ จะปิ๊กมาหาเน่อ อีกอะ ได้เมียสองคนละนะ ได้เมียสองคนละ คนแรกจื้อมุขวดี คนตี้สองจุลคันธาเนาะ จุลคันธาเนาะ ศรัทธาญาติโยมตังหลายนะ ก็ สาธุนะ สาธุ ก็ ใผก็จะโทรเข้ามาก็โทรเข้ามาได้เนาะ ต๋อนนี้ 4 โมง 51 นาที แหม 9 นาทีนะ ก็เปิดโอกาสตังเจียงใหม่มีก่อจ้า ตะกี้นะ สายชั่วโมงแรกเนาะ ตังแม่อายก็โทรมาละ ละปูนบ้านโฮ่งก็โทรมาละนะ มีตังใดพ่องจ้านะ ตี้ฟังจากคลื่นสีขาวก็ดีนะ โทรมาแหมเน่อนะ ก็เปิดโอกาสหื้อสายนะ สายอื่นเนาะ ท่านใหม่ได้มาแนะนำกั๋นเน่อ เจริญปอน ไหว้สาเจ้า เจ้า แม่หยัง แนะนำตั๋วหน่อย แม่ศรีพันธุ์ ป่าไม้แดงดอยสะเก็ด อ๋อ ดอยสะเก็ด เจ้า ฟังจากวัดฝายหิน สาธุนะ วันตะวาก็ฟัง วันนี้ก็ฟังนะ ฟังตึงวัน โอ้ ติดต๋ามตึงวัน เอฟซี ไปทำงานบ้านพี่สาว อ๋อ สาธุ จับปอดีเนาะ ฟังกั๋นยาวๆ วันนี้ 3 ชั่วโมงน่ะ อาจ๋ารย์พระมหาสมชาติเปิ้นอั้นไปหาหมอปุ้น เปิ้นว่าเอาต๋าไปหาหมอ ไอ้ว่า เอาต๋าไปหาหมอ ต๋าเป๋นอันนี้ก้าหา อะหยัง โมโหน่ะ หมอจะว่าจะใด ลองฟังเจ้าตั๋วเปิ้นแหมกำน่ะ เจ้า แต่ยังคิดว่า ท่านมหาสมชาติจะจ๋ำได้ จ๋ำว่าท่านมหาสมชาติเปิ้นจะมาบ่าย 3 โมง ใจ้ บ่าย 5 โมงอี้เนาะ ตะกี้พระอาจ๋ารย์ออกไปแล้วเหรอ 3 โมงน่ะ อันนี้ยกตี้สองแล้วนะนี่น่ะ น่ะ ยกตี้สอง เดี๋ยว 4 โมงอะ เดี๋ยวยกตี้สาม 5 โมงเถิง 6 โมงแหมกำ เนาะ จะได้ฟังอะหยัง 5 โมงเถิง 6 โมงนี่ฟังธรรมนิยายเรื่องบัวระวงหงส์อามาตย์ โดยหลวงป้อพระครูอุดม เนาะ แล้วมีค่าวมีซอโดยก่อ มีซออย่างอี้ก่อ อันนั้นเป๋นค่าวธรรมนะ เป๋นค่าวธรรม สำเนียงลำปางนะ ลองฟังผ่อเนาะ ม่วน ยังม่วนอยู่เนาะ สาธุ ฟังแล้วแม่ เถิงแม่จะบ่เก่งเรื่องธรรมะธรรมโม เรื่องศีลเรื่องธรรมอะหยังนัก เจ้า แม่ยังฟังเข้าใจ๋อยู่ แล้วแม่ก็ปฏิบัติต๋ามตี้พระอาจ๋ารย์เขาอู้มาว่า คือไหว้พระสวดมนต์ แล้วก็แม่สวดอย่างอื่นบ่ได้ แม่ก็สวดไหว้พระสวดมนต์ แล้วก็สวดโยโสจบ แม่ก็แผ่เมตต๋าไปบอกหื้อแม่หื้อ โอ้ ดีละ ดีละ หื้อน้องหมา เจ้า หื้อน้องหมาเขาฟัง เจ้า เจ้า ดีละ ดีละ ถูกแล้ว ชอบแล้ว ทำต่อเนาะ หื้อก๋ำลังใจ๋ เจ้า สาธุ สาธุ เจ้า เป๋นก๋ำลังใจ๋หื้อนะคะ ขอบคุณแม่ ขอบคุณ เจ้า เจริญปอน เจ้า เจริญปอน แม่สมบูรณ์ เจ้า ไหว้สาเจ้า เจ้า โอ้ เขาอยู่มั่นใจ๋ น่า สาธุ ขอบคุณ เจ้า น่า เจ้า ทบทวนเนาะ ทบทวน เกยฟังแล้วก็ฟังแหมเนาะ เจ้า ดีละ ไปแหมเมืองยังจะ ไปแหมเมืองยัง ไปแหมเมืองเนาะ ฟังต่อ เรื่องราวเป๋นใดติดต๋ามตอนต่อไป เจ้า สาธุ เจ้า เจริญปอน สาธุ สาธุ เจ้า เจ้า วันพูกนี่ยังนึ่งวันเนาะ เพราะว่าเป๋นวันศุกร์นะ วันศุกร์นี่ก็ฟังรายก๋านสาระธรรมจากท่านอาจ๋ารย์พระมหาธนวุฒิ ญาณโสภโณ ท่านเจ้าอาวาสวัดรัศมีธรรมวนารามเนาะ เป๋นพระอาจ๋ารย์พิเศษนะ บรรยายเกี่ยวกับธรรมภาคปฏิบัติเนาะ หลักสูตรวิปัสสนาภาวนานะ ก็ฟังธรรมะจากพระอาจ๋ารย์เปิ้นเนาะ วันพูกนะ ในเวลา 5 โมงแลง เจริญปอน เจ้า ยังจะไปได้แหมเมืองกั๋นนะ เอาล่ะ เจ้า ติดต๋ามต่อไปเนาะ แม่บัว แม่บัว อำเภอเทิงเนาะ ใจ้ อันจะไปปะแหมเมืองนะ กลัวจะไปปะยากแล้วนะ น่ะ อุบไว้ก่อน อุบไว้ก่อน ฟังว่าเตี้ย น่ะ เดี๋ยวศรัทธาเปิ้นจะอันนี้ไปละ เดี๋ยวศรัทธาจะ โอ้ ฮู้แล้ว บ่ฟังละ เก็บไว้ก่อนนะ สาธุ ขอบคุณ ขอบคุณเจ้า นะ ใผเกยฟังแล้วก็ถือว่ามาทบทวนนะ ทบทวน บางเตื้อก็เก็บรายละเอียดเนาะ ดีละ ดีละนะ เกยฟังแล้วก็ฟังแหม มา จะได้แน่นอกแน่นใจ๋ขึ้นนะ อนุโมทนาเนาะ ใผจะโทรมาก็โทรมาได้เนาะ 064 949 5999 นะ พระครูสิริธรรมบัณฑิตกำลังออกรายก๋านอยู่เนาะ นะ ก็เจียงฮายก็โทรมารายงานละ อำเภอเทิงก็ได้ยินเนาะ ตังไหนแหม ป่าไม้แดง ดอยสะเก็ด ก็โทรมาละ นะ เปิ้นว่าฟังคลื่นวัดฝายหิน เอ้า ใผฟังตังใดก็โทรมาแหมเนาะ ตะกี้ดังไปแถวคลื่นสถานีน้ำบ่อซาวา นะ วัดพระบาทอุดมกะ หลวงป้อเจ้าคณะอำเภอฝางกั๋นเนาะ นะ ตี้หลวงป้อเปิ้นได้เมตต๋า นะ ลิงก์สัญญาณ นะ ดังไปทุกหนทุกแห่งเนาะ ก็เยียะหื้อรายก๋านสิริธรรมกำเมือง นะ หื้อศรัทธาตังภาคเหนือเฮานี่ได้ยินได้ฟังกั๋นหลาย ซ้ำเดิ็กซ้ำไปไก๋ นะ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม นะ เปิ้นมีเครือข่ายนัก นะ มีสถานีเพิ่มมาติ๊กๆ นะ เป๋น 20 ป๋ายแล้วก้า บ่าเดี่ยวนี้ นะ ยิ่งต๋อนค่ำต๋อนแลงตั้งแต่ 6 โมงเป๋นต้นไปนี่ นะ ก็ใผฟังช่วง 6 โมงเถิง 2 ทุ่มนี่ก็ได้หลายสถานีเนาะ ของอาตมามันตึง 6 โมงแลงตังอั้นนะ นะ เจริญปอน นมัสก๋านเจ้า เจ้าแม่ แม่หยัง อันในเวียงประตู๋เจียงใหม่ โอ้ ในเวียงก็ได้ยิน แม่หยังก่อ แม่สายฝนเจ้า แม่สายฝนโทรมาเป๋นครั้งแรกนะเนี่ย นะ เจ้า ครั้งแรก อันเปิ้นหาเบอร์ท่าน บ่านั้นท่านบอกก็ครั้งเดียว จ้า พอดีโทรหาท่านมหาสมชาติ อ๋อ เปิ้นเอาเบอร์นี้หื้อแม่ เออ ก็นี่เมม ได้บ่าเดียวนี่ ท่านบอกแม่เนี่ยเจ้า เมมไว้เนาะ เมมเรียบร้อยแล้ว สาธุ สาธุ เจ้า สาธุเจ้า เจ้า เจ้า ก็เตือนหาป้อไอ้นะ ป้อเปิ้นก็เก่งอย่างเงี้ยเจ้า อ๋อ ได้ เออ เจ้า เปิ้นเป๋นตุ๊เจ้าเหมือนกั๋นเจ้า จ้า เปิ้นเขียน เจ้า เปิ้นเขียนไว้พ่องก่อ อันแม่คือเสียใจ๋อยู่หน้อยเนาะ ตี้บ่ได้จดไว้ เปิ้นตังจาวบ้านตังวันนี้เปิ้นฮ้องว่าพญาพรหมจงเนี่ย เออ พญาพรหม พญาพรหมสองล่ะ เจ้า เปิ้นใส่นี่เมมหื้อ ตุ๊ป้อนะเจ้า อนุโมทนา เจ้า นมัสการ เจ้า สาธุ ขอบคุณ สุขภาพแข็งแรงเน่อแม่เน่อ เจริญปอน เจ้า 76 แล้วนะเจ้า โอ้ เสียงยัง 60 อยู่อะ เออ แม่ วันนั้นแม่ก็ไปค่อยวันเกิดต้าน อันวัดหลวงพ่อเกษมเจ้า อ๋อ กะ โอ้ พระเจ้ารอดต๋าย อันแม่รอดต๋ายกับหลวงพ่อเกษมเจ้า โอ้ บุญก้ำบุญจู บารมีหลวงปู่เปิ้นนัก เจ้า เออ วันนั้น อัน นะ ได้ไปหาเปิ้นทุกปี๋ โอ้ เจ้า ดีละ ดีละ ลูกสาวลุกเมืองนอกมาก็ไปไหว้ โอ้ เจ้า ดีละ ลูกสาวตี้ ตามชีวิตกับเปิ้นเจ้า โอ้ ดีละ บุญรักษา เจ้า บุญรักษา เจ้า นมัสการเจ้า เจริญปอน เจ้า เอา ในเวียงเจียงใหม่ก็ได้ยิน โทรมารายงานละ เอาละ ก็เดี๋ยวนาทีเดียว นะ นาทีเดียว นะ ก็เดี๋ยวจะได้พัก นะ ยกตี้สองก่อน เดี๋ยวมาต่อยกตี้สาม ตั้งแต่เวลา 5 โมงถึง 6 โมงแลงเนาะ มาฟังธรรม นะ ปื้นบ้านล้านนาเรื่องบัวระวงหงส์อามาตย์ด้วยกั๋นเนาะ ต๋อนนี้ก็พักเบรกก่อน พักเบรกก่อน แต่เวลา 5 โมงถึง 6 โมงแลงเนาะ มาฟังธรรม นะ ปื้นบ้านล้านนาเรื่องบัวระวงหงส์อามาตย์ด้วยกั๋นเนาะ